ええ、見てます。เราเข้าไปข้างในนะครับเดี๋ยวอาทีมจัดการแล้วเดี๋ยวเราไปถ่ายตรงป้ายข้างหลังนี้นิดนึงเชิญครับเชิญครับโอเคครับตอนนี้นะครับเราอยู่ที่เจจูนะฮะเกาะเจจูวันนี้เป็นวันแรกที่ผมกับผู้โชคดีได้มาพบหน้ากันเรียบร้อยแล้วนะฮะ4ท่านที่มาจากเมืองไทยบินลัดฟ้ามาเกาะเจจูนะฮะมาดูโรงงานของ SK Bioland รวมถึงแหล่งที่ผลิตน้ำแร่เจจูเดี๋ยวเราเข้าไปข้างในกันดีกว่านะครับที่เขาใช้น้ำแร่เจจูเนี่ยครับเป็นส่วนผสมทั้งหมดเลยมีทั้งดื่มได้มีเป็นเรื่องของสเปรย์น้ำแร่แบรนด์ดังๆของที่นี่เขาเนี่ยครับรวมถึงยาด้วยนะครับเป็นทำเป็นยายารักษาโรคดูนี่ครับโอ้โหนี่เหมือนเข้าห้องเรียนเลยต้องสอบเลยนะฮะเนี่ยI'm going to go to the hospital.
การระเบิดที่ทำให้เกิดชั้นลาวาขึ้นมาแล้วก็เกิดเป็นโครงหินอยู่ใต้ของใต้น้ำทะเลเลยลอยลอยเล็กๆบ้างให้ซึมทำให้น้ำทะเลซึมเข้าไปในเส้นผ่านไปในเรื่อยๆเหมือนกับตัวหินลาวาเป็นเครื่องกรองให้เราเหมือนกับเป็นเครื่องกรองจากธรรมชาติ Mountain water is a rich resource which is sustainable due to its high volume and availability ออกมาได้4,000ตันต่อวันนะเหมือนพระเจ้าเนรมิตเลยอันนี้เป็นจุดนี้จุดเดียวเลยนะเพราะว่าตรงอื่นในเกาะก็ไม่มีละมีจุดเดียว It needs oxygen and purifies the air and it also is the home and habitat for many organismsSeawater is full of minerals beneficial to us. However, seawater exposed to the external environment can now be used as a potential process in contrast to hot water is clean and safe due to its insulation from hazardous substances or volcanic bedrock. In addition, it contains many special minerals with very few high market value. Overall, what makes the ocean hot water special? It is a clean and safe condition. Its water temperature and pH level are maintained.That was a big strong word. And this is the secret behind the value of all water. In contrast, all the water is a clean and safe water resource. That is true enough for warm water and has maintained constant water temperature. Also, the chief minerals and enhance the value of the long water condition. The product made from lava water is named Bottom Moon Jade Water and is the official lava water brand. Water created by the Jeju Sea and Life.The support center and beverage manufacturing facility are situated at the Lava Water Industrial Complex in Anhui, Fujiwa, Jeju. There are also plans to construct a food manufacturing facility, functional product manufacturing facility, exhibition area, sales facility, and a spa and experience store facility. The support center leads the fostering of the lava water fusion industry, including research, core technology development, company support,and promoting and marketing lava water. Lava water produced at the center supplies each facility and pantry for products such as locally specialized
แหล่งน้ำแร่อื่นในโลกมีมากมายไม่ว่าจะเป็นที่ฝรั่งเศสที่ฟิจิที่หลายๆที่ในโลกแต่ว่าที่ที่มันอยู่เป็นโพรงชั้นใต้หินของน้ำทะเลที่แบบที่นี่เนี่ยถือว่ามีไม่กี่ที่นะถือว่าเป็นน้ำแร่ที่บริสุทธิ์จริงๆแล้วก็แร่ธาตุเยอะมากๆมากมาเดี๋ยวชมกันต่อนี่เป็นขั้นตอนการขุดเจาะดูที่มาจากโรงงานนะครับเดี๋ยวเราดูกันต่อติดตั้งSuch as locally specialized mixed beverages, alcohol drinks. So you would have to give me a food, and I'd have love and go to Tamiya. All companies of love water are used as base materials for both products and the cosmetics and health foods. Also, there will be medical facilities for the treatment of physical and mental illness, revolutionary activity, and tourism.การปฐมพยาบาลของสัตว์เลี้ยงปลาพืชต่างๆ Using hot water, it is possible to farm green algae to animal eggs. And it also has uses in improving nutrient cultivation and farming. Jeju lava water is a safe, clean, and secure valuable resource with high industrial value.นี่คือ4คำแบบความที่เขาให้ไว้นะครับซึ่งถือว่าก็ถือว่าลงตัวมากก็คือปลอดภัยนะครับสะอาด stability ก็คือระดับความมั่นคงของมันมันไม่เปลี่ยนตามอุณหภูมินะครับแล้วก็สิ่งปฏิกูลรอบๆไม่ว่าจะเป็นทะเลสกปรกมีนักท่องเที่ยวเพิ่มมามากขึ้นแต่น้ำเราจะต้องมีผลกระทบใช่ functionality อันสุดท้ายก็คือมันมีสแปรย์ทานมากมายใช้แล้วเป็นประโยชน์จริงๆไม่ได้เหมือนไอ้สเปรย์บางอันที่เอามาฉีดแล้วเหมือนกับเอาน้ำเปล่ามาฉีดอันนี้เราจะรู้สึกได้ถึงความเข้มข้นผมว่าอันนี้วิดีโอว่าใกล้จะจบแล้วครับเดี๋ยวเราลองไปเดินไปดูที่อื่นกันดีกว่าใช่ครับทำไมคณะเราแต่แรงใช่ไหมแทนมาสองรอบโอเคเราต้องใช้ตัววินดูอ่ะฮะเดี๋ยววินดูวินดูครับวินวินดูวินดูได้ครับเดี๋ยวตอนนี้เราจะได้การไปดูด้วยเนาะใช่ใช่เป็นน้ำดื่มนะครับให้ทุกคนลองไปดื่มกันโอเคเดี๋ยวเชิญครับข้างนอกเลยครับโบชัวเก็บกลับไปได้นะครับมีคนเข้ามาดูเยอะไหมครับเริ่มมามาเรื่อยๆค่ะคุณมดเดินวนตกอยู่ไหนโอเคเดี๋ยวเราตามมาดูตัว Research Center กันนะครับอันนี้ก็คือตัวสถานที่ที่ทำการ Research นะครับตัวน้ำแร่ของเจจูของเราโอเคเดี๋ยวเรามาดูกันอันนี้เลยตัวแท้งนะฮะที่เขาขุดเข้ามาให้มาดูถึงที่เลยท้าพิสูจน์กันเลยนะครับนี่มันผู้โชคดีของเรา Facebook อยู่ครับทักทายหน่อยไลฟ์อยู่นะครับเป็นไงบ้างครับเจจูทริปนี้อากาศเย็นกำลังดีเลยเนาะกำลังสดชื่นไม่หนาวเกินไปนะครับไม่ร้อนเกินไปโอเคเดี๋ยวเรามาดูสถานที่ผลิตน้ำแร่ซีเครตของเรากันต่อครับ
ียชีวิตได้แล้วเดี๋ยวไปดูน้ำเสียชีวิตครับเดี๋ยวเราไปดูกันว่าพืชที่ใช้น้ำเจจูเนี่ยปลูกเนี่ยนะฮะจะแข็งแรงกว่าโปรตีนขนาดไหนถ้าพืชอย่างแรงก็จะว่าคนเราก็สุขภาพก็ดีแน่นอนโอเคครับแร่ธาตุนะครับโอเคครับสุดยอดสมเกาหลีจินเซนนะฮะปลูกด้วยน้ำเจจูอ่ะนี่สองปีนั่นไงนั่นสองปีนั่นสองปีเข้มข้นใบใบใช่ด้วยน้ำที่เข้มข้นสมก็เข้มข้นดูหน้าเราเวลาฉีดสเปรย์ไปเลยนะฮะเป็นคนดูแลตาเด้งดึงวิ่งรั้งสดใสเช่นมากต่างกันยังไงครับ What is the difference betweenต้องศึกษาศึกยืนจำสูตรสมนี่อันนี้ต้องมาดูวันนี้ไม่มีเจจูเลยเนี่ยเหี่ยวห้อยอันนี้คือนะตายแล้วอันนี้ตายแล้ว dead he's gone นะ dead he's gone แล้วเนี่ยพอมีลูกพีที่ใส่เจจูเข้าไป100 ppm ถังข้างหลังที่เราเห็นเมื่อกี้เนาะมันจะมี300 600นี่100 ppm จะเห็นว่านี่ต้นโสมนะฮะต้องบอกว่ากิ่งนึงที่ขึ้นมานี่คือ1ปีอันนี้ก็3ปีพี่ชอบเลยก็ชอบ9เลี้ยงด้วยน้ำแร่เจจูสุดยอดขนาดนั้นนะครับนะไออันที่แถวที่ไม่มีตัวน้ำแร่อยู่นี่ก็
าแล้วอันนี้ปลาเป็นสองมันสองตาเลยอยู่ด้านเดียวกันเนาะก็คือเขาไม่ว่ายน้ำเนาะอันนี้
อิลอิลก็คือปลาไหลนี่คือลูกปลาไหลที่เขาบอกว่าแม้แต่ในน้ำทะเลก็โตไม่ได้เพราะน้ำทะเลอุณหภูมิภายในปีนึงเนี่ยมันเปลี่ยนขึ้นลงตลอดเวลาแต่ในไอ้น้ำเจตูนมากๆเนี่ยน้ำมันคงที่อุณหภูมิคงที่ปลาไหลไล่ปลาครับเลื้อยเนาะนี่อะไรครับเนี่ยส้มเหรออ๋อเหี่ยวลูกแบบเริ่มจะแบบอีกสักพักจะทานได้ละมากเลยฮะ
เมตรใต้เราเนี่ยฮะ150เมตรแสดงว่าตัวชั้นหินแรกมากอยู่ข้างล่างแบบนี้เลย2ตัวด้วยไงล่าง200เมตรโอ้โหนี่เขาเรียกว่ายืนอยู่ใต้แหล่งกำเนิดของจริงเลยยืนอยู่ข้างล่างเนี้ย100 200เมตรสุดยอดเลยอันนี้เรียกว่าผู้โชคดีมาเหยียบจุดกำเนิดของจริงเลยนะอันนี้นะดีโอเคครับเชิญครับพี่เชิญนะเชิญเดี๋ยวไปดูกันต่อเดี๋ยวเราจะไปดูโรงงานที่เป็นคนทำน้ำแร่ของเรานะขึ้นมาอันนี้มีแหล่งละเดี๋ยวต้องมีโรงงานที่ผลิตนี่มีแหล่งขุดเจาะมีห้องทดลองนะฮะเดี๋ยวไปดูโรงงานที่ผลิตกันตามคอนเซ็ปต์เราอะถ้าไม่ดีดูมีก็ไม่ทำอยู่แล้วเพราะฉะนั้นมาพูฟมาพิสูจน์กันให้เห็นเลยว่ามันดีจริงๆทั้งสิ่งมีชีวิตทั้งพืชนะฮะแล้วก็แบบครบหมดสัตว์ต่างๆแสดงว่าแร่ธาตุเยอะจริงนะคะใช่แร่ธาตุมันเยอะแล้วก็น้ำมันนิ่งเขาก็บอกว่าจริงๆแล้วเรื่องของคุณภาพของมันสำคัญมากกว่าการที่จะทำให้ทุกอย่างเนี่ยมีชีวิตขึ้นมาได้เหมือนลูกปลาไหลเหมือนลูกตรงนี้สีดูเป็นจุดดูดีมากอันนี้คือโรงงานผลิตแล้วเหรอคะเอาเป็นว่าน้ำมาพักอยู่นี่แล้วกันนะออกมาแล้วมาแล้วมาแล้วครับไม่เมื่อยไม่เมื่อยตันตันอะไรสลับกันก็ได้ค่ะพี่มดสลับกันเดี๋ยวจะต้องมาพูดไม่เป็นไรไม่เป็นไรกินเลยค่ะปิโตเคมีนะปิโตเคมีกับเคมีต่างกันนะต่างกันนิดนึงเพราะว่าปิโตมันจะเจาะเป็นน้ำมันเยอะแต่ก็มันเยอะมากแต่มันก็เป็นน้ำมันเป็นเซลล์
then you know they are drilling the ground, and then this is the water is pumping. 아, 지금 펌핑하고 있는. Live video. I think it's live video. I think it's gong real time CCTV that is under the ground, under the water.มันก็มีบอกเมตรด้วยว่า156แล้วนะวิดีโอ change ทั้งสุดเลยครับเดี๋ยวรอดูตรงนี้เมื่อกี้คุณจินก็พูดในมีเหตุผลมากๆเขาบอกว่าเนี่ยค่ะพี่มาอยู่เมื่อกี้ต้องรอท่อเลยท่อเมื่อกี้มีทางเดินก็มีหนึ่งมิตรก็มีได้ครับโอเคนี่เดี๋ยวเราขึ้นรถแล้วนะครับตอนนี้ทักทายหน่อยโอเคเดี๋ยวเราจะไปดูโรงงานนะฮะอีกโรงงานหนึ่ง SK Bioland ที่ได้สัมปทานนะครับโอเคเดี๋ยวเราไปดูกันนะฮะว่าโรงงานเป็นยังไงอาจจะไกลนิดนึงนะครับถึงเรียบร้อยคิมระวังรถค่ะ
1 2 3รวมหนึ่งครับ1 2 3เนี่ยอันนี้ไม่ได้โฟกัสเอชไอโอเคปิดแล้วค่ะต้องทำการเปลี่ยนรองเท้ากันก่อนนะฮะจะเข้าไปในโรงงานนะฮะนะครับเชิญครับเป็นหมวกเป็นหมวกอ่ะนักกินเก็บหมวกอ่ะของพี่อ่ะของพี่ของพี่เก็บหมวกบายๆกันแล้วกันครับ